그 애가 남긴 이 상처조차 사랑이라고 믿었을 때가 있었다. 그때 나는 그 아이를 사랑했기 때문에. 내가 처음으로 그 아이한테 화를 냈을 때, 그 아이는 사랑이라는 이유로 나를 때리기 시작했다. 오늘도 나의 불행은 그저 너의 웃음 얘기거리. 나한테 왜 이렇게 못된 말해 진짜? 삼키다 터져서 돌아온 건 지금 뭐라고 했냐? 밀어낼 수 없는 거친 그림자. 맞아, 넌 나를 사랑했던 거야. 그저 나를 아껴서 그랬던 거야. 놀랍게도 이때조차도 난 이걸 진짜 사랑이라고 믿고 있었다. 그 애는 정말 교묘하게 나를 자신의 사랑의 방식에 길들여갔다. 해도 뜨지 않은 새벽에 가득가득히 채워진 미안해. 내 마음. 내가 급하게 뛰어오느라. 고맙다는 말 대신 구겨진 표정이지만, 아니야, 넌 나를 사랑했던 거야. 하나씩 지워지는 사람들. 너 나 사랑한다며? 그럼 내가 싫어하는 거 하면 안 되지. 당연한 거니까 난 괜찮아. 이때까지도 난 이 연애가 정말 괜찮은 거라고 믿었었다. 그 애와의 사랑의 시작은 보통의 연애처럼 평범했기 때문에. 처음 만난 순간도 너는 언제든 빛났었고, 가만히 있어도 마냥 멋진 사람이었지. 너의 모든 것이 나는 사랑인 줄 알았고, 너의 모든 것을 너는 사랑이라 불렀지. 세범아, 사랑해. 지금 남자친구와의 사랑도 시작은 비슷했다. 요즘에 나의 행복은 말없이 지어진 따뜻한 온기. 또 어색한 기분에 보이는 건 밀어내고 싶지 않은 따스함. 그래, 넌 나를 사랑하는 거야. 나를 너무 아껴서 그러는 거야. 지금의 남자친구와는 앞으로가 더 기대됐다. 불행한 느낌이 들지 않았기에.
지금 남자친구에게 나는 사랑받는 방법을 배웠다. 해도 뜨지 않은 아침에 가득가득히 채워준 네 마음, 거창한 표현 대신 소소한 편지이지만 알아, 넌 나를 사랑하는 거야. 너 아닌 남자에 귀엽게 질투하는 네 모습, 그런 너니까 난 좋은걸. 사랑은 주고받는 거라는 걸 이 사람 덕분에 이제야 깨달았다. 우리가 다투게 되는 시간 속에서도 이 사람은 상처 대신 사랑을 남겨주었다. 다툰 그 순간도 먼저 손 내밀어 주었고, 작아진 나여도 넌 언제든 안아주었지. 이 사람은 나의 모든 상처를 덮어주었다. 안녕하세요. 이번 콘텐츠의 실제 사연자인 한세봄입니다. 제가 사랑을 갈구하지 않아도 그냥 사랑해주는 기분이 들었습니다. 너가 잘못한 건 아무것도 없었으니까 너무 그 친구한테 미안해하지 말고 매달리지 마. 잘 지내? 난 잘 지내.